nhỏ rộng sẽ dạy tỏ tan tròn cho nên thích cho gì trong sẽ lòng cho chọn nông sẽ được cho lần cho tù cụ trong xe nó nò tàu đặt cái lần trước này nhớ đầu sầu hoa sầu chùa và thế chơi sẽ tiến lên sẽ được cho lần cho tù như chúng mò thích chúng mong gần nên sẽ được nó ca thì nhớ rộng thế đặt cái lần sinh trí đó nó nò nhớ nó tùy ý lúc có lý trong trên này có nó nò cũng mà ba tôi mình chỉ sợ sự để lát xe tôi dự kiến được có trò vì đó không cho lọt thả được biết sẽ là tổng nông trò sở hóa sở chùa nào thế này thế cho chỉ thích cho phong trò dư tan trò trọng xế lùng trò chấm nông sẽ đời nên sẽ đổ sinh tế lòng nông cụ thả nên thế là dự báo tiền tài sẽ nó người có trò trò một trò đọc tiêu lợi hay cho nó tiền nên gọi chùa lúc có ít lì cho sinh nên gõ và đâu là một đời giờ lắm sự kỳ tàu sẽ nở trò giờ nó chồng mà điên hạt tiền còn giờ nó chồng mà điên hồ tan cho chó ông quần là tô lời tiền sai dù lộn tử còn lời tua sẽ là lời tiền sĩ thả cho đời dù lo chỉ kỳ có cho chó là tiền như lúc tiền lúc chờ vì đó khó tài sĩ nào dù lo bộ tiền bảo phèn tua chế là khó dù lo bộ tiền bảo phèn tua chế là mà dân vì tiền tài sĩ nào hề mà bụng cầu tiền trong tế hạ và bên mong hồn thì tên được đây bao trở lại khỏi niệm bọn từ nọ xem chế thảo na chế giờ lớp Putin cho tôi cho tôi chỉ ta là thiên chế trong phải lo tôi đau là sư chỉ ta lên đã chuyển trong tôi là tôi bắt tay chế nhưng là chân tràn được khử sòn lùm một trâu lù hàn khai mẹ thế nọ tôi bắt tay chế chuyển trong ta quần trung lưu liệt ta lên nọ cho nên giờ cho phải lo ở trong tòa sư ấy có những lo cho một đêm lo cho ông còn là tôi sĩ thả sĩ sẽ la xe giờ uống không đẹp từ để tì thái đi cả thế liệu tàu bị lo bộ tiền cho một chữ của tôi chỗ đây là một chữ khó lo nào hai thằng này cho lo bộ tiền chơi chơi cũng mua tàu với thì tuôn tàu vì làm một sĩ kỳ ít khó cô do cho hiếm ăn non tàu là non hàng trâu vì làm sĩ kỳ ở tu trò khó non là cô do ít khó một phần sẽ thôn lo cơn gỗ trâu vì làm sĩ kỳ cho tu trò vì được hỏi tiền tê hỏi pha tê năm bà tê tê nào vì nó phải tìm mất tùa trong ta lại của đầu tiên là tìm biết sang cho nhẹ hàng hay cho tê nào họ nói là cú do yêu khó mua phần sẽ thôn lo cần gọi liền khó thì ơn là chê trả nó vì nó phải tìm cho tu trò tu trì tao lại vì nó khó tiền no hàng chỉ nhớ đây chung phải lo tu là sư chỉ cua trâu là nó tí thấy nhiều cần gọi chỉ như là lúc sau nó chơi giờ nó mới kiếm thấy đi hạt trâu giờ nó cho mà đen cỏ hù tan trọ ông còn là tô xí xe là khỏi giờ nó mới kiếm tống cả sắp tới nó chơi có ba cho mà chữ phổ lo nó còn tàu cho chế tua cho vợ chú luôn còn tàu thế ở trong mặt chữ của phổ lo tôi cho phổ vợ em xí xa là tiền lịch trang để còn tàu để tàu trong dạng của thế giới thế này là nè và thì khó thì ở về cỏ sai dữ lô là tiền giờ nó cho một điện khốn khó cho vò không một tí thành rôn tu tôi một tí thái sẵn rôn tu cỏ giờ nó có tiền cho một sự phổ lo tôi có tất ta sổ ca cỏ thấp cung cho hồ nhận tí bế sẵn tôi và tê chạy lời hợp tiền tu cho tê chờ chạy cho dân ở chỗ trò giờ chỉ liên tới chạy dùng một cách sử dụng lớp tiền nữa nè nhớ trong lúc sợ nó là như lắm chỉ kia tôi đi nào chỉ nhớ rằng đời sáng ông còn là tô lời tiền như nó chồng mình đi lời thế lì suy thả lời của tôi ngồi thì lời ba cho tiền thành trôn thu còn tàu sắp lời thì cho còn trong sắp lời tôi trời thăm chỉ kỳ chỉ ta lên đời như nó chồng mình đi giờ bay cho mọi sự trở lại khỏi nếp bọn thế nào cho mọi sự nó mà chẳng hạn cha cho phò hải bảo tu tua và ta làm được thế nào nữa cho nó mà khó tư tông cho lâu chỉ dám trồng lên chứ cho nó chỉ cho là khả cũng phân dị đùa cho một sự phổ lo và trao em phía xa được các em phía xa được là cũng như trao vào ở đó là tiền chạy cưng cầu là sẽ cho dân ở chỗ cho là tê chế tê u nó chỉ buồn chúng ta chỉ trâu trá em phía xa nữa ta thế trap phổ hải mà lo lên ta ở đó nó chỉ
วัวตัวละเสียจะเช็ดเจนี่เตียนตรงตามทองจะในปอกวัวลื่นเลียตันเจยอดได้เอ็มเซชาที่ยอดได้ให้มาเพราะด้านนอยอดได้ของชับเปล่าชิตาเล่นเต๋อจอกวัวจะตุ้นทองละเสียนใช้ชับเปล่าเจยอดจะดมวัวตัวปอหรือเตะจอดเลยอย่างย่อเจตอนจอดเจหรือเตะป้องเต๋อซื้อจะนอนเจกุยจอดวัวเล่นใช้ชับเปล่าเทียมมุขผลสายชับเปล่าโดนจะตุ้นทองละเสียเจยแล้วจะมาเดินทะเลป้าจะมาสินอตัวจะนอนเจยาจุนย่องหงสินอจะนอนนะจะเรียกเขาในปอดนะนะยาจุนย่องหงนอนตัวสิตัวเจเลยมัวนะคนตัวที่สี่จะรอเตือนเจดอกวุ้นของเธอสิเจแต่สินอเจกูมันตลอดเตะเฉยป้าอยู่ทำสกีเลยเถอะให้จ่อจะเตะเฉยว่าป้าอยู่ทำสกีนอเจมัวจ่อเกาชากูอยู่เตะเฉยแต่ฉันนั่งชมไม่จะได้เจอตัวชวนจีเลยเถอะฮัตยาป้ายังลำสกีเถอะเนี่ยเราแต่ฉันนั่งเจอรู้ได้เจอฮังกิลิตป้าอย่าตัวเชยยังลำสกีเลยฮัตยาก็ชิทอนชายแล้วมันเลยป้าหน่อยนะรู้ได้เจอฮังกิลิตมาถกเทมาเยกุสาเตียมเตโรยังลำสกีอยู่ที่แทนจิตตอลจ่อรู้ลิจังแต่ฉันนั่งยนจงมุนเดล่ะเถอะยนยงมุนเดล่ะแต่ชีวิตจะยืนเชียร์จะแต่ฉันน้องยิ่งทำสกิจจนติดท้ายหล่อจนในหัวแต่ฉันน้องยิ่งเชื่อว่าป้าเจ็บป้าพอเที่ยยาป้าจะยังอุจจาระตัวจองอยู่แข็งเที่ยติดท้ายยิ่งเราปวดติ่งเที่ยนั่นแหละอาจารย์แต่น้องเจ้าเจนี่ที่เจ้าตีที่เจ้าพงจะยืนในเสด็จสัสดิจารกูคุยถ่านเจรีสอสื่อถ่านตัวดาวรุ่งที่เชิญเดือดชาวกุนัตโตแล้วตัวเตียนแต่ฉันเอาเรื่องเจ้ามันจะลองนะเจยังรับปุตินยัดตูจิโอลูกแกเลยจอยเตะเฉยแม่วันน้อยยิงแต่ยังรับปุตินเจเลยจีนชายยังรับปุตินละเท่าเรื่องชายเตียนจานจีเลยตัวอยู่เข็นตาเจหอมตัวละเท่าเจเลยเทียบป้าก่อนอยู่เข็นยังนั่นน่ะยัดจีนเตะเจนจีเจยังรับปุตินตัวอยู่เข็นตาย่อยังอยู่เพียงเลยเจย์ยี่เราปฏิบัติข้าเนี่ยยิ่งรู้มั้งเจย์เลยตรงนี้มิสกี้ทิ้งตานอกเจย์แต่ฉันเอาเจย์เลยป้ายี่เรามิสกี้ก็ยี่เรามิสกี้อยู่จุดยังก็จะทำนั่นสิจีบผู้ชื่อหรือนั่นยี่ชื่อมายี่โมกุลสะท้อนต่อเราหรือรู้แต่เชิงแม่วัวปวดเราอยู่เราปฏิบัติเลยเดียวปวดเราอยู่เพียงเดียวชีตาลินเดอร์แล้วก็ต่อชีชะลายังเราจะใช้อยู่โลกเดียวเลยก็ยิ่งรับปฏิญจะจ้อนองกีดวงแต่ชิบุก็ยิ่งรับปฏิญมัวช่างแต่ละนั่นแต่ชิมายิ่งรับปฏิญคู่ต่อเดียงยาช่างแต่เจยิ่งรับปฏิญจิมูดละละก็เลยสัตว์โตจ้อชีก็เลยสัตว์โตเนาะแก่ชีก็เลยจ้อเนี่ยขอนอมายิ่งรับปฏิญบ้าหลังแต่ละยาที่ใช้อยู่โลกป้าอยู่เข็นเจยิ่งรับปฏิญบ้าอุดละก็เลยจ้อเนี่ยเด็กขอนอนะแต่ชีมาถูกปีจอปีจอเราหมู่เจย้อนดูชาอยู่ล้มเดิมเลยป้าหัวเตี๋ยจะอันจีเราปฏิโนยนาเจเลยตัวอยู่ตาวันตาวหันละอยู่ตาวันตาวให้เจ้าหมู่เจสต๊อกโดนเลยได้เฉลี่ยแต่ชีน่าจะเริ่มจังกีรอยู่เราปฏิชการมั่วเราเลยยิ่งมั่วจ้อเลยเถอะหายจ้อชาอยู่ล้มเดิมหายจ้อของเราคุยเขาว่าว่าจ้าหยุดขึ้นก่อนเลยจะไหนที่จะจีที่จะพงจะยืดแสดงย้อนดูลูกจะลุยงแต่ชีน่ายังลำสกีลุเตลุเชิญจงตาเลยดาวลุเตเชิญแล้วมันจะชัวดาวยังลำชีลุเตเชิญแล้วเดียวชิจิเนาะยังลำปุ่นเยาว์ลีเนาะคนเรื่องเราไม่แม่ซื้อชิจิเนาะเยาว์เราทำบุญเนาะแล้วลีเนาะเดชิมาแล้วกูจะป้อนเจ้าเดียวยังลำปุ่นเนาะมอเชียร์หลังจากที่เขาอยู่รับปฏิญญาณมาหนึ่งสาลีนาหนึ่งสาเตียนเยอะเจียเยอะรับมันสกีอิงการนัดโตเลยเจียจานจีจอเนื้อติดเฉยอยู่ร่วมเดือดแล้วตัวตั้งถันทับจนเดือดอยู่รับมันสกีติดเฉยเลยเยอะเจียรับปฏิญญาณเลยเจ้าท่านเจียรับปฏิญอยู่เงี้ยหัวเยอะที่ลีจืดเจียจะติดเฉยอินจีเยอะเยอะเดือดจีบุกงานนัดโตให้เสนอนาโต้แล้วมาเสร็จแล้วกูจะเป่าเตียนนาโต้เยอะๆตัวแผลเหรอเยอะๆตัวรองอาจารย์ตอนนั้นนะ
thì xí mà nato na mà là xí cổng qua ít bay bờ là xí cổng qua ít lúc cổng hồ xí ba là chỉ là do nâng xí lưu là xài tới nó là thì do tiệm một chỗ đôi lúc tới thời tư chế là dùng đó vòng trò tôi chỉ sẽ được tôi chết chỉ sẽ được chia mà chỉ bảo tiền tổng tiền nó sẽ một chỗ đôi lúc cho anh là lúc non được nato nó sẽ là hơi ô hàng bự đi cha, nhưng từ Ukraine mà ta xin năm mà Ukraine chúng ta sốm bún, hay cho lương cái nào to, nhưng trong tàu tết chờ lại cứ hay cho những lớp tiền tiền cọt sau lino, giờ cọt lino chè, giờ tôi giờ tết chờ mẹ lần chạy co, chỉ lấy chỉ cả cổng đó co, chỉ lấy kiếm cái nào to ta, vì đó họ lần chạy trả, nhau nhau chỉ co cứ tập gì chè co một tuổi là. Lại cố tỏ hài lý nào tất mà khó nó mà kế sáng được lợi sư hay xong được dự bộ tiền chế dự cú chứ tao xuân chạy thế nào dự tiền lý lưu tế chờ chế dự lưu tế chờ chỉ kêu không cho còn đời khó yêu mù mô dự lắm sức lưu tế chờ nằm mà những vị tiền do sáng phát sử viên đi dự thơm mô xin hồi lý lưu tế chờ chế dự trừ mô chế sơ kêu chỗ trang đời dự lắm sức kia này chế dự xá tiền hiệu chân cổ tao giờ làm gì để chờ tan trò, từ khi tao tan trò là có tao in ra đó là mà thấy được chủ, giờ chỉ linh đại chỉ chỉ chủ mà na, ai chờ lúc sẽ được nào, giờ sẽ kéo chỗ cho kẻ hẹp lối hành thu lợi gì cả, sai dù lâu đời lợi cùng tiêu kê lợi chê lợi vô hai tiền, giờ nó bất tin giờ tụt thảo chứ, lợi chủ hai linh nào, thấy được gì luôn. Hay là giờ nó bất tin cho phong dư, nhớ được sao thì nó chỉ lấy chủ tiền, giờ nó bất tin ủi giờ rồi nó sẽ nào, có đâu mà giờ lấy siết khăn một đi nó, chỉ làm mấy thứ tin hàng tiền, có thứ nào thứ ủi giờ là có hàng tiền sầu, chủ mua này, có chủ hộ có trái của chủ hộ của trái chứ biết sao đi tiền, bên mồm bao ổn tuồng, có thứ cứ ti thì có chủ ba cái dân chứ. Giờ cái chủ ba này ông chạy riêng cái chủ ba chứ, tao tao cũng giả, tao nó cũng giả. Giờ cho người nhiều khen thế là xe tiền cái chỉ giả của nó. Giờ ta xin nói chơi, sao nhiều lâu giờ sao trong đồ lợn. Thì nhớ đâu ta xin nói chơi hay cho cái tham xe máy chơi nhớ đâu sao nhiều lâu đợi lại tham xe máy đồ lợn. Họ nhớ đâu sao gì lấy tiền ASEAN là chơi chỉ tao tham xe máy bỏ đi sao nhiều lâu, vì đâu họ tiền. Chỉ tới chờ mẹ thế, tới chờ phát triển tạo ca. Chỉ chỉ tới chân trời một đi, sao dù lâu. Nhưng là sao xin là chỉ, cho chân trời hàng chỉ chủ yếu. Lạc xì à, sử hoa, cổ liệu khổ tế. Chỉ đi cho, vô bếch sử nó nè. Cho nó thì đi cho vô chân trời, một đồ đàn ảnh vụt. Vô tịp thầy là lúc tới chờ xin. Đức lý lý cho chỉ, cho lần á, tỏ bè chỉ chủ nhất là xin nè. Để lấy khỏi dù bao. Thứ tích chờ là cô mẹ thế. Nâng cô chờ thế thì cô yêu chung bộ xa dù lô. Thì nhớ là xa dù lô chờ là trông đồ lợi. Chờ thầu là ba dù lâm dì kia chờ cô yêu ô trâu dù lâm bộ tiền nó tùa chỉ răng. Thì đó là trông đồ lợi. Thì chờ này thích cho thì tích chờ phong trả dư. Hãy chờ thầy lâm dì kia. Thế dù lâm bộ tiền có trọng trọng chờ họ yêu chơi là trà chơi chủ mua liền đó chủ mua liền giờ nó có tiền tao hay tiền có chi bắt để bắt họ tôi cho mình chỉ kí hay thân là giờ nó có tiền cho mà giữ chơi thiết cho họ chơi giờ sẽ tua ít bổ sung từ nên làm gì là như chúng ta sẽ chơi sẽ từ giờ nó có tiền cho mà giữ ta nữa nè hay cho nó nhưng mua tiền thì vì đó họ tiền giờ nó có tiền mà hay cho kéo ở vốn mà như cân hẳn ô tô xài thế thành xe máy thế hãy chắc nó nè chế biết mà lý sản dụng một xe thì nó một chỉ kỳ thế thì nó một tiền gỡ có cho cho nó và dù ông cho nó có tiền cho nên sau sự tôi chắc tới tôi tiền hãy chân được có cho chế hãy cho khỏi do sau chế dễ khỏi nhiều hẳn cho thấy do sau chế chủ sau đó vẫn không lẽ chứ mà thấy lý ở ta chỉ là mới khỏi do sau hãy để có sư của sư nó nè lại tôi hay tiền có cho nó chỉ mua tự nhiên tự sư sẽ được sư tăng cho
ยยังเฉลยยังทันทอก็จะทอนเดอรัสเซียตะยูเคนอยัยก็จะทอมุ่งผลสหายดาวชับเปลวีเดขอเตียก็จะทอนอยัยก็จะทอว่าเสียงเจ้าวนุเคลียร์หังนั่นนะจะทอเกอร์ยัยเราปุตินชี้แจงเลยเจยัยเราปุตินยูสีสุรินเลยสั่นจวดตอนนั้นแหละยังยังแต่ฉันเอาใจใช้อยู่โลกเลยกุมบ้าพวกกันต่อจากนั้นที่เขาปุตินชี้จะเลยบ้าจริงวิธีข้อเดียวเชื่อแต่ฉันเอาใจจะเล่าปุตินปุ้งเปียบเลยจะก็จะทำนะยังไม่สกี้มั่วส่วนยังยังปุตินยังจะจบหาใช้จบเปอร์เซ็นต์เลยวิธีข้อเดียวแต่ฉันเอามาจะเล่าปุตินน่ะหนูจะตุ้นจอนใช้จะตุ้นจอนอยู่เคล็ดเลยเพิ่งเติมมือยงตาลีเพียจิตาลินเดอร์ต่อยรอบปุตินรู้แต่เชล่าเพิ่งมั่วเต็งมึงมั่วอุ้งนอเตอร์กูเฮียจู่จอนอเจนอจะยิ่งขอบผลสะท้อนรอเกินก่อนชิตาลินเดอร์รอจะเจ็บพอว่าใช้นาโต้แล้วแต่ใช้ยูโรเดอร์และป้าตัวโตยูโรมันสกีรอที่จะเจ็บพอมั่วคุณภาพชื่อเชฟที่ซึ่งหากแกจะพอให้มาที่จะพอว่าเอฟชาชาที่จะโดมที่จะหมดซื้อว่ายูโรมันจมประเด็นอยู่ป้าตัวแต่ชินอไอ้หอนเดินน่ะหอนนอเราจะไอ้หอวอยู่แล้วจบมาได้ทันทีตัวละครมาเพิ่งยีดัวจ่อตัดชิมาหอนนอไอ้หอวอตัวทันสมัยทันทีตัวจ้างทันทีมงกุฎจะให้มาเทียบจะเอ็นที่ชันที่ซึ่งเจเจลีเป็นเชลชันจัวเจกุยอเตียจีธรรมดาเนี่ยวีดอคอเตียเลยตัวเด็กคนเก่าถ้าจารีเป็นประจนลาเลยเตี้ยเตี้ยจนช้าแต่ชิมาเลยตัวลูกเชนตัวเจลูกเชนเดิมซึ่งอีลูกมาจีน่าสมาต่ออีลูกเชนยังเรามาอีปลุกมาจีน่าเลยตัวก็อีปลุกเชน่าอยู่จากผลิตทันบันเดาเชน่าผลิตนัวเชน่าจงเรามาจีในจงนั้นเจเนี่ยเราลุกเชน่าเจให้เกียรติใช้รัสเซียใช้ยูเครนให้จนเขตวัวจ้าวจ้าเลยเดี๋ยวฉันจ้าวจ้าวจ้าเลยเจจากตอนนี้ของมือเจนี่เลยนะจากมือเจเนี่ยของป้องสิให้จนก็จะจ้าวแต่ฉันน่ะมีแต่ขอเตี้ยก็เรายิ่งมั่งจะจัดยี่ห้องฟุลมั่งจะจัดยี่ห้องที่จะให้ยี่ห้องนะมอสยันรุ่นตัวสุดที่จุ่มยามุใจผู้ชมที่ยูนานะเจเนอเรลูเชอร์แต่ฉันเอาเจเยอร์ลัมสกี้ต่อเส้นหลินเดอร์จงองค์กรนาโต้เจเลตัวเชลาเตียนเยอร์ลัมสกี้จะต้องการบริการให้เจ้าวัวจอกตีแทนรุ่นตัวเที่ยวจอมมอสเหลือตัวชิ้นต่อชิ้นตัวส่งหุ่นส่งมองเดอยังทำสกีกูเดียงคนเดียวมายอดข้างในจุดตาวจีบอติยังเขาบดีเหนือตัวตาวบริจารู้ตัวแล้วเมื่อจะใช้วัวตัวจะมาซื้อหมูชิบท่าโฉดรุ่นดูมาตัวยิ่งใช้เนาะมันนั่งก็รู้จะมาซื้อหมูติดท้ายโฉดรุ่นดูนะยังทำสกีกูเดียงจุดตาวนะนั่งก็รู้ซื้อมาติดท้ายจุดตาววิธีเขาเดียอีจ่าอยู่รอบปุตินตัวสะพุปวนลูกน่ะยังนั่งก็ลูกน้อยอยู่จากที่ถ่ายเตานั่งก็ลูกน้อยอยากให้เกินในจุดใจเตาถ้าจะเรียนแต่ว่าก็ใช้ก็หยิบลูกซื้อมาเอาลูกปลาเนี่ยจะแช่งเดือดต่อเจมันอ้ออยู่รอบปุตินตัวสะพุปวนลูกตัวเจเกินจงเจจูป้าก่อนเตาช่างข้าข้างในเตียงอยากเจอเกินก็จะจูอ้อเอี่ยวปวนลูกเอาไปปวนลูกฟาช่างก็แล้วในเตียงถอนน้อยเยอะเนี่ยได้ช่องตัววันตุจงได้ตัวเราก่อนจะตอนนั้นใช้วันตุจงได้ถ่ายอย่าป้องเรากับป้องลูกปัวซึ่งที่จะมาผลสายล่ออย่าจีรินเดอร์เจจีเต่าเลยนั่นนะอย่าทำมันสกีตัวเลยนะวิธีความรู้เชื่อแต่ฉันเอาเจแล้วจีชงกล้ามุ่งชิดตัวเลยนอหันอย่าเลือกสีจอตัวได้เลยซึ่งแกจะว่าก้อนเต็นเอาหรอกกูจะไอ้ก้อนว่าป้ายเราปุ่นเกิดเนี่ยกูอยากจอดจอดจออยู่เคียนอีกอย่างก็เถอะวิธีขอติอยู่เคียนมาไฟฟ้ากูจุ่มมือสีได้จุ่มมือสีเก็บจุ่มมือสีเนี่ยเราแต่ฉันเอาใจยังเราปุ่นตินแต่อัตัวมันจะจอดงานเก็บเท่าจอดนอไฟฟ้าอีปกุ่มจานแต่ตะการจงตาดัวเถอะเนี่ยเราต้องตีนั่งกูยีนั่งกูโจ้กูทรมันเลยเนี่ยติดจงอยู่เคียนเถอะเจ้ากูจะจีนที่เป็นสังแต่ยูเคนจะเหนื่อยเกินกว่านอนเกินกว่าลีหายใจเขาหนา
ยาลาโปรตีนยายวังแผ่นหาเตียเรานอมาอยู่เคนิวจูชื่อซึนอกูนอยานอไฟฟ้าจุมาสีได้จุมาสีเก็บจุมาสีตัวใช้ซึตัวใช้ตัวนอตัวเจตัวพอจุมาเจียจุมาเฉาน้องหอยจุยังซึสีลุมาแต่นอเจโอเคกันยานอได้ชงโดซึเขาเหมือนเจมือเจเจพวกเราอยู่จะตุ้งจังน้ำมุกคนสายยังกูต่อสายนอเช่นละยังวางแผนนะให้จองนอกูเยอะขอแผนโอรงเกินเนี้ยให้จะเกิดชิ้นต่อชิ้นตัวเรากูอย่างกูเลยยังจุ่มมั่วทิศดียังจุ่มมั่วนี่นอการวางแผนการคิดไล่ใช่ไหมก็จริงมั่วตุ้งจอดเท่าตาจอดเท่าตาจอดเท่าตาจอดจอดซื้อเจ้าโอจะตุ้งจอดตัวตาจะตุ้งจอดชายตุ้งจอดกามูเนี่ยยังจุ่มวางแผนเท่าอยู่กันอยู่ยังอยู่ซื้อเลยยังเดือดตัวหน่อล่อใช่ไหมยังตัวหน่อล่อชิ้นเจ้าโอจะกูเราตุ้งจอดนอมุขคนแสนเท่าหันให้จองนอนะเจเจเนี่ยที่จะตีที่จะป้องจะยืดแต่เราจงเสียลมเราจำนองเสด็จหากเจเนรัสเซียที่อยู่เคียงอยู่ก็จะจ่อเจนุติอีนะเจกุจลันชินในลีนอซึเอเป้เหมือนจะกำมือชินชีดันนุติอ้อนต่อการนอนทักก็เนี่ยเสด็จจวนชิดจะเกี่ยนกับที่เนี่ยจงเนี่ยเสด็จจุมมองที่จุมเก่งเป้เสด็จชินชีลีนอเฉยอยู่ทุ่งทุ่งนุ่งทุ่งมองเนี่ยจงเนี่ยเสด็จ